హాయ్ ఫ్రెండ్స్, అందరు బాగున్నారా? ఈరోజు మా అమ్మ నాకు ఎంతో ఇష్టమైన రవ్వ లడ్డు చేసింది. రవ్వ లడ్డు బాగా డ్రై ఫ్రూట్స్ వేసి, నెయ్యి వేసి, జీడిపప్పు అవి వేసి బాగా చేసింది. సరే టేస్ట్ చూద్దామని టేస్ట్ చూశాను. టేస్ట్ అయితే చాలా సూపర్గా ఉంది. ఈ వీడియో చూసే వాళ్ళలో ఎంతమందికి రవ్వ లడ్డు ఇష్టమో కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో అండ్ ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.